글쎄요. 어서 가옵시다. 신봉사할 없이 동인들께 붙들려 집이라도 돌아오니 글쎄요. 글쎄요. 신봉사 실상말과 비치는데 얼싸 중돈 주고 허허 웃어도 보고 집백만 땡 따집고 이웃집 가져가서 이곳이 오분있네 호구리 마누라 여기 하나쏘 우리 부르고 다녀도 종적이 많이 없네 집으로 돌아와서 끌고 먹으며 여보 마누라 방으로 들어가서 숭례양례 비워놓고 글쎄요. 마누라를 부르면서 우르르 울음을 울때 그때여 기도금이 아이 안고 돌아와서 여보시오 봉사님 아이를 보더라도 진정하시오 허구 기덕이는가 이준수 어디 보세 종종 와서 종주소 기덕이네 넌 건너가고 아이 안고 착한 얼제 강구에 쌓인 자식은 배가 고파 울고 모르니 글쎄요.